ออกปี้น้องศรัทธาอยู่ต๋ามบ้านต๋ามจองต๋ามหอต๋ามเฮือน เนื่องจากไอ้ตางเฟซอาจจะติดขัดไป ก็หื้อศรัทธาญาติโยมบรรดาป้ออุ๊ยบ่เป๋นหยัง แต่วิทยุดังอยู่ อนุโมทนากับโยมสายฝน กันทยวง ม่วงโตน และอนุโมทนากับโยมตี้อยู่บ้านป่าอ้อย และโยมสิรินทิพย์ และโยมตี้อยู่สระบุรี อนุโมทนาสาธุตวยเน่อ เอาละศรัทธาญาติโยม อาตมาภาพจักได้เตสน์เตสนาธรรมแล้วเน่อ ธรรมแมงหิวสี่หูห้าต๋าในพุธตี้แล้ว อังคารตี้แล้วนั้น ศรัทธาญาติโยม อาตมาภาพเตสน์วันพุธวันนั้นแตนเปิ้น ก็ได้เถิงตี้พญาเจ้าเมือง ได้ไปเอาใจ๊ทหารกู้ ทหารในเมืองนั้นไปผ่อว่าใผแป๋งลินคำมาเถิงตี้บ้านตี้จอง ก็ได้ปากั๋นใจ๊ทหารไป ผลปรากฏว่าเป๋นใจ๊ตุ๊กตาตี้ได้มาเกิดในเมืองคนตี้หั้น เป๋นคนบุญต้านตังหลาย หลังจากนั้นใจ๊ตุ๊กตาก็ได้อู้จ๋ากับป้อพญาเจ้าเมือง ป้อของนางสิมหา ป้อพญาเจ้าเมืองก็ได้ถามว่า ต้านนั้นไปเอาเงินเอาคำเอาทองคำตี้ไหนล้ำบ่เหลือ มาแป๋งลินคำลุกจากบ้านจากจองมาเถิงตี้ในเมืองตี้นี่ ใจ๊ตุ๊กตานั้นก็ได้บอกหื้อกับป้อพญาเจ้าเมืองว่า โอ้ เฮานั้นน่ะ ได้ไปจับแมงสี่หูห้าต๋าในป่ามา แล้วก็เอามาเลี้ยงไว้ตี้ในตูบน้อยของเฮา แล้วเฮาก็เอาไว้ตี้บ้านปู๊น พญาเจ้าเมืองก็ใค่หันว่าแมงสี่หูห้าต๋าเป๋นจาใดต้านตังหลาย ก็ใจ๊ตุ๊กตาตี้แป๋งลินคำมาเถิงเมืองตี้หั้น ปากั๋นไปเอาแมงสี่หูห้าต๋ามาตี้ในเมืองตี้หั้น พญาเจ้าเมืองหันแมงสี่หูห้าต๋านั้น โอ้ ผ่อเหมือนหมี ดำงามผ่อเหมือนหมี ต้านตังหลาย แมงสี่หูห้าต๋านั้นบ่เกยเข้ามาในเมือง บ่เกยหันคนหลวงคนหลายจาอี้ แมงสี่หูห้าต๋านั้นก็สะดุ้งขนก็หนีเข้าแพะเข้าป่าไปต้านตังหลาย หนีเข้าแพะเข้าป่าไป แมงสี่หูห้าต๋า พญาเจ้าเมืองนั้นก็ไล่ตวยก้นก่ะ ไล่ตวยก้นแมงสี่หูห้าต๋า ผลจดๆ ปาเข้าแมงสี่หูห้าต๋านั้นไปมอบอยู่ในถ้ำ พญาเจ้าเมืองก็ได้ตวยแมงสี่หูห้าต๋าไปในถ้ำต้านตังหลาย ผลปรากฏว่าถ้ำนั้นปิด บ่หื้อพญาเจ้าเมืองออก มีฮูเต้านี้ก้อยเนี่ย ผ่อตังนอกมาฮ้องกั๋นเนี่ย ทหารก็ตวย พญาเจ้าเมืองก็ตวยบ่ตัน ก็เซาะหาปะกั๋น เซาะหาก็บ่ปะต้านตังหลาย จ๋นปึกษากั๋นว่าจะปิ๊กบ้านปิ๊กเมืองแล้ว ไปบอกหื้อเจ้าแม่ แม่นางมเหสีของพญาเจ้าเมือง ไปบอกหื้อลูกหื้อหลานได้ฮู้ เลยเตียวไป ทหารเตียวไปก็ได้ยินเสียงว่า จ้วยกำ จ้วยกำ โอ้ ไปส่องฮูว่าพญาเจ้าเมืองติดอยู่ในถ้ำต้านตังหลาย พญาเจ้าเมืองก็เลยบอกหื้อทหารว่าปิ๊กบ้านปิ๊กเมืองเหีย แล้วไปบอกหื้อลูก หื้อมเหสีตึงเจ็ดคนมาเน่อ ไหนๆ เฮาก็จะต๋ายแล้ว แต่ต๋ำนานเปิ้นว่าถ้าใผมีความกล้าน่ะ ถ้ำนี้ก็จะอ้าออกเปิดออกต้านตังหลาย ไปบอกตั้งแต่มเหสีเก๊าจ๋นเถิงมเหสีสุดท้อง ก็ปากั๋นมาอยู่ตี้ในป่าตี้หั้นต้านตังหลาย ทหารก็บอกว่ามเหสีคนเก๊าไปเปาะเยียะอะ ต่างคนก็อายอะ แต่เปิ้นใจ๊แก้เสื้อแก้ผ้าอาย เมียหลวงอายต้านตังหลาย บ่กล้าเยียะ อายหื้อหมู่ทหาร อายหื้อหมู่คนใจ๊ บ่กล้าเยียะ ต้านตังหลาย มเหสีเมียน้อยอะ คือเมียน้อยเปิ้นอะ สุดท้องนั่นน่ะ ก็เกิดใจ๋กล้าขึ้นมา ก็เลยเตียวไปอยู่หน้าถ้ำอะ แก้เสื้อแก้ผ้าผ่อ เออ ปากถ้ำนั้นอ้าออกต้านตังหลาย พญาเจ้าเมืองก็เลยได้ออกจากถ้ำ หมู่ทหารก็เลยเปียเอาพญาเจ้าเมืองไปปิ๊กบ้านปิ๊กเมือง แล้วก็ปากั๋นสลองกั๋นต้านตังหลาย ด้วยน้ำธรรมกำสอนพูกเนี้ยต้านตังหลาย ว่าใจ๊ตุ๊กตาเนี่ยเปิ้นได้ทำอะหยังไว้ เถิงได้มีทองคำ เถิงได้เป๋นลูกเขยพญาเจ้าเมือง ธรรมเรื่องนี้ก็จบตั๊ดตี้นี่ บัดนี้อาตมาภาพจักได้เตสน์เตสนาธรรมจื้อว่า แมงสี่หูห้าต๋าผูกถ้วนหก จะเป๋นจาใดนั้น ขอเจิญปี้น้องศรัทธาญาติโยมได้สดับฮับฟังตั้งแต่เวลานี้เป๋นต้นไป เอาละ ตั้งอกตั้งใจ๋เน่อ ศรัทธาญาติโยมตี้รอโทรอู้จ๋ากับอาตมาภาพก็เกียมปากกาไว้เน่อ 0828857225 เน่อ 0828857225 นี่เบอร์ตี้จะอู้กับอาตมา บ่าเดี่ยวนี้บ่อู้เตื้อ บ่าเดี่ยวนี้บ่อู้เตื้อเน่อ อนุโมทนากับป้ออาจ๋ารย์คำปวนเน่อ บุญหา และแม่เพ็ญ คำโพธา แม่จันเพ็ญ คำโพธา และก็เจ้าหน้าตี้เปิ้นได้ เมื่อคืน เมื่อแลงสวดมนต์อยู่เน่อ เจ้าหน้าตี้เทศบาลเปิ้นได้โทร ได้เข้าในผ่อรายก๋านอาตมาภาพ เอาละเน่อ ตั้งอกตั้งใจ๋ โยมสุกัญญา แก้วสุยะเน่อ เลิกวัดแล้วเนาะ เอา อนุโมทนาฟังธรรมได้แล้วเน่อ ฟังธรรมได้แล้ว ป้ออาจ๋ารย์รัตนธรรมได้ ป้ออาจ๋ารย์รัตนธรรม อาตมาภาพก็จะได้เตสน์น้ำเตสน์ธรรม ไหว้เน่อ อุ๊ย โอ้ อุ๊ยแก้วไหว้ อุ๊ยแก้วไหว้แล้ว เอ้า อุ๊ยคำก็ไหว้ตวย ไหว้แล้วเนาะ เอ้า ตั้งอกตั้งใจ๋เน่อ แมงสี่หูห้าต๋าจะขึ้นแล้ว นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สุโข ปุญญัสสะ อุจจะโย สัตถะโว ตุราสะ ปุริสะตังหลาย ตังญิงจายตังหลาย ตี้ปากั๋นได้ฟังธรรม ตังสถานีวิทยุปากั๋น หื้อต้านบ่ประมาทรักษา ภาวนาติดต่อ มีศีลสอกับต๋น ปากั๋นสั่งกุศล น้อมไหว้ฟังธรรม ตังสถานีวิทยุ ตี้ปากั๋นถ่ายทอด ดังองค์คำปิ่นกา จะบอกเล่าสอนมา ผู้ใดดานามักใฝ่สะสมไว้ยังบุญ บุญจักหนุนส่งโย ได้อยู่เจยบานนา สวัสดีได้สุขี จัดนี้บ่มีตี้สงสัย และนา บัดนี้จะกล่าวหื้อฮู้ข่าว ยามปายจุ่งแป๋งใจ๋ จื้นจอยติดบาปถ้อยต๋ามธรรม บัดนี้แด่เต๊อะ ตถาในกัณฑ์นั้นใจ๋ ยังมีจายกิลายแถมคนนึ่ง เตียวไต่ๆ มารอดยังจ๊างจอด เอาแฮงยำแยง อิอันใหญ่ได้อันใส ลังกาก็มีเกิบค้างอยู่ ตี้อยู่แก้วอยู่บนหอ ตัดต๋นหัวสาระรูปเจ้า ก็เตียวเข้าไปจั่วเร่งดูตี้ไก๋ คะนิงก้อยไปมาว่าเป๋นจดานั้นเล่า หัวฮู้กำเก่าคนนาย ผายเอาเกิบมาไหว้ มุ่งไหว้ตัดติดองค์การใจ๋คนกั๋น ต๋ามก้อยกึ๊ดล่ำต้อยไปมา ก็เอาเกิบนั้นออกไหว้ เอาแย้ใส่แตนไป บ่หื้อแดดใส่ อันกาต๋าสองหน้า พระเจ้าเยียะยังเก่า มองปานกั๋นว่ากั๋น น้อยใหญ่เม็ดไร้จุอันอันนา ตะโตปะทายาแรกแต่นั้นไปนา นับอันนาได้ปี๋ ใจ๋เครื่องขีดนั้นก็เอาเกิบไว้บงมน แห่งสาระรูปเจ้าปิ่นเกล้า แหมมัวดำ มีศีลต๋ามจุเมื่อ จึงไปเอื้ออวยตานเอิงนานนา กันว่าต๋ายจากเมืองกอน โดยอานิสงส์สร้างไว้ ก็ปากั๋นได้ไปเกิดจั๊นฟ้าเลิศ ตาวติงสาก็มีอั้นแลนา จายผู้ตี้มาลุนนั้นเล่า ก็เอาเกิบเก่ามองปาน มุงวิหารนั้นออกเอาหญ้า เอาหญ้ามามุงแตน บ่หื้อแดดแตนเอาร้อน ตัดประบอนเกศา พระเจ้าเลิศแล้วในวิหารแก้วเจียงกาน กั๋นใจ๋คนผ่านนั้นเล่า รอดกะแค่เฒ่าจราก็มรณา จากเมืองคน แล้วอานิสงส์ตนได้สร้างบ่อั้งนิกาย ย่อมปากั๋นไปเกิดในจั๊นประเสริฐ ทุมหาราชิกา กันว่าจายคนตี้สองนั้นย่อมขี้ร้ายเสมอกั๋น ดับของก๋านมบโม ก็ได้ไปเกิดในบนนา ได้ไปเกิดเป๋นเตวบุตรจาเมินหลายแสนปี๋ กำยังมีบ่ขาด ได้ก้อยกาดจากเมืองบน เอาเมืองตนไปเกิดเมืองโลก ต๋ายใจ๋ขี้ร้ายเข็ญใจ๋ ก็เอาเกิบนั้นเล่า มุงสารูปเจ้านั้นโสด บุญไปโผดหน่วงเนา เกิดเป๋นเต้าตะลงเมือง ยอดเรื่องแปลกเก่าแล้วอ้างเอาตบหนาแลนา คนจายแถมคนนึ่งเล่า อันสารูปเจ้าอันหลังก็อันนั้นข้างนอก เอาเกิบออกบัดเดียวก็เอาขาเขียวใส่เข้าสมดังใจ๋หมาย บุญก็ยกกั๋นก้อย เกิดเป๋นอุปราชราชาอยู่ในปราแต๊ต้อง ในกงของแอ่งแดนก๋านเต็มตัน เดินก๋ายเกิ่งได้เป๋นตาแลนา ตัสมาเหตุนั้นจายคนนา นั้นจายคนใหญ่น้อยญิงจาย อย่าฟังใดๆ ปางเปล่า เหมือนกบเฒ่าวางตาน เฝ้าบัวบานดอกไม้ บ่อ่อนอันใดอันใด เมื่อใดเมื่อซอยได้กาดก้อยสุญญอ ถือก๋านว่าบัวเน่า ก็เต้าเฝ้าอยู่ด้อมได้ ประโยชน์หลายน้อยใหญ่บ่ห่อนได้จักหัน ควรปากั๋นก่อสร้างบุญกว้างอ้าง อย่าไปมีปัญญาใจ๋แจ้งจอด อันอริยสัจสี่ อันทุกขีไม่บาดเกิดมีมา อันตัณหาทุกข์โต้ษ อันนิโรธเจียงก๋านดับตัณหาโลภมาก โลภมากนักหนาตี้ออกไปใน อันตั้งไปไปนาสู่จั๊นฟ้า เนรปาน เนรปานทะทะรงญาณกล่าวไว้ว่ากองนี้จื้อว่าสมาธิ ตี้ก็มีอันแล บทนึ่งนันตาสมากะโปกว่าอันตี้นอนนา มีสองเศรษฐี มีข้าวของนักโสดนับอันโกฏเป๋นตา คนนึ่งมีลูกป้อจายอ่อนน้อย คนนึ่งมีเป๋นลูกสาวเสริมเปิงเป่านั้นไส้ ได้ขึ้นใหญ่เถิงดี เจ้าเศรษฐีสองปานมีใจ๋มั่นจงบาน ก็มากระตำก๋านบ่จะเอาลูกหล้าญิงจายนอนนา ร่วมห้องอยู่ในบ่อน อาจ๋ารย์เป๋นผัวเมียกั๋น ถูกต้องกองดี เมินหลายปี๋ขวบเข้าใจ๋ ผู้เป๋นผัวเจ้านั้นโสด กำตั๋วอดมาตัน ดับมวยก๋านมุบหมู่ ละเมียอยู่จะกวายได้เป๋นไม้ ตั้งปานใส่วงศ์วานปี้น้อง บ่อยู่ห้องแดนใด ตัดตี้ไก๋และไก๋ พับเส้งไขว่อันนานา ปากั๋นส่งสาก๋านต๋ามลาประเพณี เอาคนผีผัวเจ้าสู่ป่าเส้าดงนา ส่วนปัญญานั้นใจ๋ก็ส่งผัวไท้ไปสู่ยังตี้สู่สุสาน รัตตันประเทศตอง ภิกษุห้องเกหายามเตียวนา เตี้ยงค่อนแดดก็มาอ่อน นางก็มา เลิศก็ลงอาบน้ำ อื้อบานใจ๋จื้นจ้อย บาดตั๋วใหญ่ตะราก็ปากั๋นมาตอมไต๋นมนาง แล้วก็คุ้มกางกงหญ้า เมินนั้นจะเป๋นหมาย ปาดตังหลายมวลหมู่ก็แวดอยู่กับนางไปมา บอกกาละนั้นหนีไปไหน นางสมใจ๋ยอดซอย อันป๋ายใหญ่น้อยมาตื่มเต้น ก็จากกำเล่นบ่ได้ ว่าปาดตังหลายนี้เล่ากั๋นหนอหนาว สามิกามันบ่มรณา กัจจักมาตอดไปแก๋ง ยามแลงนี้ข้าวของอิ่มต๊อง บ่โศกต้องเครื่องกีด ยามนั้นจะโยมผีบ้านมวลหมู่ นั่งอยู่ใหญ่ๆ ได้ยินกำไขกล่าวต้อยแห่งนางยอดสร้อยกุมารี เป๋นกำดีบอกกา บ่จ๋าสับปันรีบไพร่พันไหว้วอด ยับนางน้อยนาฏนั้นไป จะโยมผีบ้านได้กระตำก๋านตกตอดสู่ฮอดอเวจี นางกุมารีน้อยนาฏก็กล่าวถ้อยทัดวาจา ว่ายามข้าอยู่เมืองคนบ่เกยตะดอน ข้าหยาบบ่กระตำบาปอันใด ไปถูกตอดสู่รอดเมืองได้ ต้านตังหลายมวลหมู่บ่เจื้อข้า อุปานจุ่งปากั๋นเตียวไต่ไปต๋ามผู้ใหญ่โภชนากา อันเป๋นวงศาแห่งเก่า คือเป๋นน้ากับหลานยมราชา ผู้เป๋นอากาเวจี ฟังวาตีกล่าวต้อยนางอ่อนอ้อย ดงก๋านหื้อพญายมบาลไปสู่ตี้มนุษย์ ยมราชาจ้วยจาไปรอดใต้เมืองก่อน ยับตั๋วต๋นจาบานไปสู่ห้องอบาย เขาตังหลายหนุ่มเต้าก็มาบอกเล่า ขิยาหื้อโภชนากาผู้ใหญ่ ฮู้แจ้งไขว่จุประก๋าน บ่อาจว่าจะหาญบาน คนข้าก็ตอบว่ากำไป ข้ามีใจ๋จื้นจอจักสังตี้อยู่ ภิกขุสงฆ์เป๋นกำแปงลงบท ใจ๋ปราโมทย์เจยบาน สร้างวิหารพระธาตุบ่ประมาท ราชา ตังศาลาน้อยใหญ่ ก๋านเม็ดก้อยหมดละมวล กาละมารอดต๋ามตอดตานไป ส่งปัจจัยส่งยอดติกาโภชนา กล่าวแล้วแป๋งยังสังนั้น ด้วยกำอาจอันเจิงหลาย เป๋นจะได้กล่าวอ้างสังอันใด เมื่อนั้นจะยมราชา อัตกาอยู่รอตาฟังโภชนากา ไปสู่ยังตี้อยู่ เต๊าเจ้าผู้เป๋นเก่า อบายก๋านไปปันไปรอด ต๋นต๋ายอดภิบาลก็มีใจ๋ก๋านต๋ามตี้ ว่าเป๋นโภชนากา ยมราชาหนุ่มเต้าก็มาบอกเล่ายังตั๋วเอาสังนานา เสื่อมพิจารณาตี้นั้น โภชนาการผู้ใหญ่น้อมว่า ต๋นสากัดแด่ยมภิบาลเป๋นเจ้า จักเล่าขิยาเอตข้าเนินจา อยู่โลกลาเมืองก่อน ก๋านกุศล ใหญ่น้อยมีใจ๋ใฝ่ห้วยโตต๋าม อย่ามัวดำกะหยาบเว้นจางบาปจุประก๋าน บ่หื้อตันเก่านามวัตถุพร่ำปัจจัย ศีลดวงใสบ่หื้อได้ขาด มีศรัทธาใจ๋กว้างได้ก่อสร้างกุฏิศาลา มีโรงโบสถ์ก๋ำแปงรวด วิหารตังกว้านศาลา พระธาตุบ่ได้ขาด ต้านไปเป๋นปัจจัยเตรียมกำล่วงล้ำพญายมราชา บอกข้าก็ก้มกราบยอตานยังมีอันหลังใหญ่วันตา แล้วโภชนาการกล่าวต้อยมีบ่น้อยหลายประก๋าน จะยมภิบาลกล่าวอู้ได้ตี้แต๊หมายนั้นเล่า เป๋นกำเปล่ามุสา ตี้นานาต้านเต้าเป๋นผู้ใหญ่อบาย ก็หื้อจ้วยหมายจ๋ำจื้อเอาสาร สาวสารละเอาลานสารเล็งเข้า เจ้าจมปอโรคจมปอสังกรรมไว้สันใด เล็งผ่อไปบ่จา ไผสังบาปกากับต๋นกับตั๋ว บ่ฮู้กรรมกรรมบาปกาอึกหยาบนั้นใส่เขา จักจดใส่หนังมาเหม็นนำหน้า แต่เล่าคนหนุ่มเฒ่าญิงจายก็มีใจ๋หมาย สร้างไว้ตังบน มีศีลหนุนบ่ขาดบ่ประมาท ภาวนาจักเอาจื้อมาใส่ไว้ตี้ตลับใหญ่ เงินคำดูงามคำบ่เศร้า หอมตั๋วเก่าอนาถาต๋นละจา คือตราชยมปิบาลผ่อลายสันนั้นเล่า ตั้งแต่เก่าสุดปลาย อันจื้อหลายนักโสด นับอันโกรธเป๋นต๋าพ่อง นานาก้าหยาบสร้างบาป จอยกั๋นพ่อง มีใจ๋ผันหยาบจ๊าสร้างบาปกากะดีพ่องกระตำแด่ สร้างก่อบุญปานปอตุ่มตอง นับเป๋นกองอันประเสริฐ ปาเออตี้ต้านตังหลาย สวดสะดือดอกลายสาม งูอาก๋านแจ้งขีเป๋นตี้สงสัย นำบอกกล่าวแลนา เจ้าโภจนาการสังบ่มีมาใส่ เต้ายศใหญ่ยมปิบาลก็ต๋าม จากบ้านอันบ่จาวัดดุรา จายก้าเหย หนุ่มเต้าตี้เกยเล่าหื้อฟัง ยามอยู่ในโลกกว้าง เกยสร้างตังบุญ มีศีลหนุนบ่ขาดบ่ประมาท ตังตานเฮาผ่อสารลืมเล่า บ่มีจื้อเจ้าสันดาย จุ่งไก่กล่าวกะจี แม่นตี้กองต๋ามแต่เต๊อะ เมื่อนั้นโภจนาการผู้ใหญ่ยกมือไหว้ ว่าดีโอกาสข้าแต่ราตราชผู้บาน อันว่าก๋านสร้างกุศลอังกำไป ก๋านอันใดนั้นไส้ยังบ่ได้โต้ต๋าม ได้จากกำนั้นเล่าเป๋นกำเปล่าสูญยอ ย้อนว่ากลัวใจ๋จาจักเอาข้าไปตอดลงสู่หม้อนรก ตั้งแต่กุมารีหลานข้าอยู่ในโลกา บ่ได้ฆ่าบุปผาสาราสักหยาด เต้าโอกาสจะหมาย คือว่าจะหมายหมายเล่าเป่าต๋าเป่าว่าง บ่ได้สร้างยังบาปกะหยาบจังหลาย เป๋นสันใดเกิดสอด จักเอาตกตอดยมปิบาลหนุ่มเต้า ตังมหาราชเจ้าฟังโภจนาการกล่าวจีสติโตยไป บ่ได้ปากขาดสักกำ นาหนำบ่จะแลนา ปานังหนอละกัญญา โภจนาการนั้นเล่า ปิ๊กปอกขึ้นตี้อยู่เมืองก็มีอั้นแลนา อันนี้เป๋นนิยาย มัคคลาตวนสอง สัมมากัมมโป ปุตตะโถ ต๋นยอดยอดได้ไปโปรดเตสนา ว่ามนุษย์คนใดโลกใต้ได้กัดนิ่งหมาย ใค่ไปปันกะปากหนีออกจากกามมาควรเป๋นตั๋วหนุนหื้อได้ ร้อนอาไม้ค่ำลาวี ฆ่าสัตว์ตั๋วนาเนื้อดิน ปากั๋นอักษาศีล อย่าประมาทไปกติกาด ปะได้กะจีเป๋นสัมมากัมโต พุทธนานจื้อว่าสัมมาวาจา อดีตาแต่ก่อนนับปอนปันปี๋ ยังมีปู่เศรษฐีนึ่งสาย สร้างวิหารไว้ เซ็งวิหารไว้ บ่เศร้าตั้งสารูปเจ้า จื้อสักขีมอละมวลดี ผ่องแผ้วเจยบาน ถวายเป๋นตานแล้ว ถวายแก้วตังสามประก๋าน วิหารงามนั้นใส สร้างไว้หลายปี๋ เกยงามดี ได้เก่ามุงขาดนาเล่า ดุจไหลยามฝนไหลตกตอด ยามแดดออกลงมาถูกกัญญารูปเจ้า ดังเมินหลายปี๋กาละก๋านตวนนา มีแจ๋สลาดจ้างแป๋ง ศรัทธาแหงบ่แล้ว นำกล่าวว่ากุฏิยากุมารนา องค์การรูปเจ้าแด่สองรูปเจ้า จูบ่อินดูเบื่อหน่าย กึ๊ดล่ำตอยไปมา ก็เอายาคากำใหญ่เตียวไต่ เล่ร่อนไปมุงบนบ่จา แล้วก็หนีไปก็มีอั้นแลนา หั้นนั้นก็มีนางหนอดเนาตาสีแห่งเต้าบุรียศอาจ จื้อว่านางอุตตรา หาบน้ำเตียวไต่ก๋ายวิหารใหญ่นั้นเล่า หันสารูปเจ้างามหลาย นิ้วมืออ้ายว่าจ้อย ก็กล่าวถ้อยขีดยาบอกใจ๋ อนาถาต่ำจ๊า จื้อว่าโกริยากุมาร อันว่าใจ๋คนผ่านฮู้แล้ว รีบกาดแคล้วมาปอใจ๋ ต่อยังมือเจ้าบุญเลิศรูปเจ้าโต ทรงกุณนะ พระสงฆ์ปุณนั้นเจ้าบ่มีน้ำใสดีๆ ก็ใค่ว่าตี๋กล่าวถ้อย ขอน้ำกำนังนอดอ้อย อุตตรามือขวารูปเจ้า เม็ดแล้วเป่าได้ไปปันไปสู่ตี้อยู่แห่งต๋น ในวันนึ่งเล่าใจ๋หนอดดาวโกริยากุมาร เข้าดงดานเถื่อนตอง บ่มีเปื้อนปองเตียวต๋าย ยามแดดไหลอับไหม้ ก็มีปืนไม้เฮือนหนา ตี้นั้นมีพญาเจ้าเป๋นเก๊าเมืองปาราณสี แอ่วดงลีป่าไม้ ราชสัตว์ใหญ่ดงดอน พร้อมปริวารตังหลาย เต้าหอใจ๋ยศใหญ่ก็มาหลง อ้ายหลงอามาตย์ตังหลาย เสนากลางป่าตองเซา ก็หันต้นไม้ตี้ใก้ป่าจ๋า ก็เข้าไปหาบ่จ๋า อันใจ๋หนุ่มตังหลาย เข้าไปจ๋าถามว่าดูรา ใจ๋หลามหนุ่มเดา อันว่าป้ออันบ้านแห่งเจ้ามีไหน เป๋นสันใดอยู่ตี้นี้ จักกล่าวจี๊ต๋ามลาย ต๋ามลายตุนสาขายขิยา ตั้งแต่เก๊าสุดปลาย จะหมายโอกาสต๋ามตลาด ตาจาลุกไหนมา ลอดเตียวสอดดงไป อยู่นั้นเล่าเตียวไต่เต้า จื้อว่าสังจา บอกจื้อแจ้งจัดจ่าง ต๋ามโปงกาดโอกาสขิยาแห่งต้านเต้าเจ้า เมืองปาราณสี แอ่วดงเลเถื่อนทอง แหล่งของดงดาน พร้อมอามาตย์เสนาคนตังหลาย ก็ไปไหนพร้อมละคนเดียว ในดงเขียวป่าเซา แนะนำมาบ่าจารอดตี้เวียงใจ๋ แต่เต๊อะเมื่อนั้นใจ๋ตรงก๋านดงแก่น ตกกะตาป่าเจ้าเมืองปาราณสี ลัดดงลีป่าไม้ พระเตศตองเข้าสู่ห้องตี้อยู่ปารา เตียวปะนั้นเต้ายศใหญ่ ก็เป๋นปิ๊เข้าต๋าลาย เหือดขายต๋ายอับย้อย เลยกาดก้อยเป๋นผี ใจ๋ตกขีดนั้นเล่า ก็เอาเต๊าเจ้ามรณา ก็เอาหลัวมา เผาศพต้านเจ้ากลางป่าไม้ดงเล เข้าของมีตี้ต้านก็มีตึงสายแขนแหวนทำบาดลงใส่ก้อย ตังสายสร้อยวงวานอลังก๋านผ่องแผ้ว ดาบแก้วสีกั๋นใจ๋ของน้อยใหญ่ตังหลาย ใจ๋ก็เก็บใส่ถุงผ้าปากระดาษ รีบไปนาไปสู่เวียงใจ๋ ไปรอดแล้วหอคำ ก็ยกมือไหว้สามบอกแม่เจ้าเตวีเต้าบุตรี ต๋ายตี้มรณาในก๋างป่าดงไม้ สงสารดุกก็ยังมีในปงลีป่าไม้ ข้าเต้าอ่อนจันทร์ก็มีหลายอัน กามาข้าก็นำมาใจ๋อนาถาหนุ่มเนา บอกแม่เจ้าเตวีก็เอาตรงตี้ห้วยบ่า ต่อหน้าบัดเดียวก็มีอั้นแลนา ตี้นั้นนางเตวีแม่เจ้าอ่านเครื่องใจ๋ของผัว อกใจ๋ตะนัวไม้บาด น้ำต๋าแม่ก็อาบไหล พิจารณาไปเถิงเหตุนี้แลนา ต้านตังหลายเฮย ฮู้แจ้งค่อยคิดยาว่าหมู่สัตตาโลกใดก็มีกรรมติดตั๋วไป ใผมันจักตอบต๋าตานร้ายและดี จักเครื่องขี่ต๋ามก้อย ใจ๋จื้นจ้อยเจยบาน ย้อนว่ากรรมอันแต่ไตอันต๋นได้สั่งปะมา เหมือนสามิกาเฮานี้ กรรมก่อนกี้มาตาน จึงดับขันธ์มบโม ในป่าดงนี้ นางเตวียอดซอย กึ๊ดล่ำตอยหลายประก๋าน ตถาในกาละนั้นเล่า นางหน่อเนาเตวีก็ไขว่าตี๋โอกาส ซึ่งอามาตย์เจ้าเสนาตังหลาย ฮับค่อยอาจ๋ารย์โยธาต้านหนุ่มเต้าอยู่เฝ้าใหญ่ๆ ว่าดูราต้านตังหลาย เฮ้ย ฟังเอาจักอู้จ๋าว่าบัดนี้นาเมืองใหญ่เฮากำก็มาค่อยถูกต้อง มีหลายอันเจ้ายศอาจได้กดกลายเป๋นปีละบุรีใหญ่กว้างแอ่อ้างมองผ่าน กำโบราณว่าไหว้เฮือนใหญ่น้อยหลังใดละไหว้ไปนาล้ำ 7 วัน คนบ่มาสู่ผีย่อมอยู่กั๋นนา นางเมืองเฮานี้เล่าบ่มีเจ้าออดใจ๋ เจ้าแดนไก๋ก้าหยาบจักมาปราบเติงเจิง ใจ๊ยิ่งย้อยใหญ่กำก้อยมองกี่ ควรดีอย่าจะเอาเจ้าฟ้าเดฝ่ายผู้ใดนั้นเล่าควรเป๋นเจ้า กั๋นปาถือโอกาสเต้าราชบุรีกับนางเตวีกล่าวแล้ว อามาตย์แก้วอาจ๋ารย์นมัสก๋าน บอกเล่าข้าแด่เจ้าแม่เตวีเต้าบุรียศอาจบ่มีเจื้อจาติวงศา บ่มีลูกบุตราแน่นา จักสืบเจื้อยาวไปโบราณไก๋ว่าไหว้ตั้งแต่ไทยเดิมตี โขงบุรีย่อยกว้างมีเจ้าจ๊างออจ๋ารย์ก็ปากั๋นมาผ่อผู้สร้างก่อกองดี หื้อมีศีลบ่ขาดอย่าประมาทกองธรรม ยามไขกำกล่าวโอกาสแก้วเสียดสีอาจิต ยามจับจาอย่าแจ้งด่าคนใด บ่ใจ้กำเดนเป๋นยาฆ่าเส้นยายามมา เมื่อนั้นนางเตวีแม่เจ้าฟังอามาตย์เก่าตนสาใจ๋เจยบันจื้นใจ๋กล่าวถ้อยกิจญาใจ๋อัตนาตาน้อยนาฏเป๋นตลาดบุรีโดยอานิสงส์ บ่เศร้าได้ต่อนี้รูปเจ้าสัตตาจึงติคาจื้นจอยสมไปห้อยกะนิงแลนา ส่วนนางอุตราหนอดเนาข้าเจ้าบุรีสัตตามีล้ำเลิศหาบนำไปจ้วยดัง ได้ปัญญาใจ๋คิดได้นานผสมมาปุนใส่มือต่อมือรูปเจ้าเนิ่นได้ขวบเป่านางเตวีหนุ่มเนาฟังตลาดไก่จานางอุตรา ตี้อยู่วางตานสุขสำราญอาบน้ำเล่นเย็นใจ๋นางออดใจ๋แม่เจ้านางหนอดเนาเตวีโจมตีน้ำกว้างเลยมุบมานางอุตราหนอดเนาออดเจ้ามาสู่ตี้อยู่หอคำมา ต้านตวยต๋ายดับขันธ์เมื่อยมานกว้างต๋าป่าป่าน้ำกว้างก็ตานเต้าผู้บานบอกอามาตย์ตังหลายพร่ำกิจาเอานางนี้บ่ได้ควรเลี้ยงเป๋นดีเป๋นเตวีหนอลา เย็นใจ๋เต้าออดใจ๋กล่าวแล้วอามาตย์แก้วต่างต๋านางอุตราน้อยนาฏขึ้นหอ อามาออดใจ๋แล้วปากั๋นอภิเษกอดิเรกกุณฑรยกตนตั๋วหนอดเนาเป๋นเการาชเตนีเสวยสีอยู่สร้างร่วมจางหอเจ้าโดยอานิสงส์ใสเลิศ อันนางแก้วอุตราตักนำมาจ้วยหื้อใจ๋ขี้ลายผสมปูนต่อมือบุญรูปเจ้าบุญแต่เล่าเป๋นดีได้เป๋นเตวีน้อยนาฏเสวยราชแตนเมือง รุ่งเรืองไปนาบ่ต่ำจากเกิงเกบัดกานักปราชญ์ตี้กล่าวไว้ดังกล่าวจื้อว่าสัมมาวาจาเป๋นธรรมตวนสาม นิติตังกิริยาสังวรรณนาวิเศษจากห้องเหตุแมงสีหูอาตา ผูกตวนหกก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยม ต้านผู้ฟังตังหลาย ตี้เปิดเครื่องวิทยุฮับฟัง ต๋ามสถานีวิทยุต่างๆ ตี้ได้ปากั๋นถ่ายทอดออกไป อาตมาภาพพระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเฮียง ตำบลสันติสุข อำเภอดอยหล่อนั้น ก็ได้อู้ได้จ๋า ได้เตศน์น้ำธรรมเป๋นมรดกธรรมกำเมืองในวันนี้จบลง แมงสี่หูห้าต๋าต้านตังหลาย ผูกถ้วนหกจบลงแล้ว อาตมาภาพก็อนุโมทนากับต้านเจ้าภาพตี้ผู้ตี้เข้ามาดูตังเฟซตังไลน์ ก็มีคุณโยมแจ่มจันทร์ ศรีล้อม อำเภอสันป่าตอง กับป้ออาจ๋ารย์นัท พรหมแสน ลึกสิงห์แก้ว ป้ออาจ๋ารย์ และก็คุณโยมตี้อยู่บ้านบันโตนเนาะ วิลาวัลย์ บันโตน อนุโมทนา แม่วาง อนุโมทนาสาธุเนาะ น้ำธรรมกำสอนตี้อาตมาภาพได้เตสน์จบไปนี้ ต้านตังหลาย ในน้ำธรรมเปิ้นก็บอกว่า มีใจ๋ตุ๊กตะ ต้านตังหลาย หลังจากตี้ใจ๋ตุ๊กตะคนนั้นได้สมสู่ได้เป๋นพญาเจ้าเมืองจบไปแล้วนั้น อันนี้จะมีใจ๋ตุ๊กตะแหมคนนึ่งเกิดในเมืองตี้หั้น ใจ๋ตุ๊กตะคนนี้ต้านตังหลาย ก็ได้ไปแอ่ว ได้ไปเที่ยว ได้ไปแอ่วต๋ามตี้ต่างๆ ใจ๋ตุ๊กตะนี้ก็ได้ไปหันศาลาหรือว่าวิหารหลังนึ่ง วิหารหลังนี้จะแป๋งมากี่ปี๋กี่เดือน อาตมาภาพก็บ่ฮู้ได้ต้านตังหลาย ในธรรมเปิ้นว่าจาอั้น ใจ๋ตุ๊กตะนี้ก็ไปหันว่า โอ้ สารูปเจ้า พระเจ้าเนี่ย ตี้เฮาจั้งไหว้กั๋นนะ ว่ามีแสงแดดเนี่ยส่องหน้าพระเจ้า ก็ว่า โอ้ บ่มีใผซ่อมแซมศาลาหลังนี้ต๊ะ ใจ๋ตุ๊กตะก็ยกมือไหว้สารูปเจ้าบอกว่า โอ้ ถ้าข้าเจ้านี่นะ ถ้าตั๋วกับผมนี่รวยนะ ถูกรางวัลตี้นึ่งเนาะ ถูกรางวัลตี้นึ่งนั้นก็จะได้แป๋งได้นี้หลังคาเนี่ย ต้านตังหลาย จะได้นี้หลังคานี้หื้อ กับหื้อได้แสงแดดนั้นถูกพระเจ้าเป๋นต้น ต้านตังหลาย อี่ป้ออี่แม่ ใจ๋ตุ๊กตะนั้น เอ๊ะ เฮาเนี่ยบ่ได้ทำบุญนักหนาปาป้าน เฮาเถิงเป๋นคนตุ๊กข์ยากอย่างอี้ ก็เลยถอดเกิบไปกะ ตี้มันสุบสละเกิบ ด้วยเจตนาดี ว่าบ่หื้อแสงแดดนั้นถูกหน้าพระเจ้า ก็เลยเอาเกิบขึ้นไปเก็บ เอาเหน็บว่าบ่หื้อเนี่ย แสงแดดก็บ่ถูกหน้าพระเจ้าละ ต้านตังหลาย อันนี้ก็มีใจ๋คนตุ๊กข์ผ่านแหมคนนึ่ง เตียวมาแหมเมาะ มายั้งตี้ศาลาหลังนั้นเมาะ วิหารหลังนั้นเมาะ เออ ผ่อไปหั้นน่ะ ไหว้พระเจ้าแล้ว ใผไปเอาเกิบไปไว้บนหัวพระเจ้าเอกอะ บ่กึ๊ดว่าแดดจะส่องออกมา มีเจตนาดีก็ขึ้นไปเอาเกิบนั้นออก ต้านตังหลาย เออ เปื้อว่าแดดส่องหน้าพระเจ้า ก็เลยไปเก็บเอาหญ้าคามา เอาปก เอาเกิดฮูตั๋วนั้น บ่หื้อแสงแดดถูกพระเจ้า ต้านตังหลาย อันนี้แหละต้านตังหลาย อี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยม อนิจจัง ทุกขัง อนัตตา ใจ๋ตุ๊กตะนั้นก็อยู่ในใจ๋ก๋ำในเมืองคนเฮา ก็ได้ต๋ายจากโลกนี้ไป ต้านตังหลาย ใจ๋ตุ๊กตะนั้นก็ได้ต๋ายไป ได้ต๋ายไปอยู่สวรรค์ชั้นฟ้า ได้เกิดเป๋นเตวบุตรตึงสองต๋นเลยนะ สองคนเลย สองต๋นเลย คนสองคนเนี่ยตี้เอา คนนึ่งเอาเกิบไปนี้ คนนึ่งเอาหญ้าคาไปนะ ก็เกิดเป๋นเตวบุตรอยู่บนสวรรค์ชั้นฟ้า แต่เตวบุตรอยู่ตี้เป๋นอยู่ เตวบุตรอยู่สวรรค์ชั้นฟ้าแล้วต้านตังหลาย อยู่มาเมินเข้า เตวบุตรเตวดาก็เสี้ยงอายุหมดนะ มันเหมือนกับคนเฮาเนี่ย ต้านตังหลาย เหมือนกับคนเฮาเนี่ย เสี้ยงอายุเหมือนกั๋น เตวบุตรเสี้ยงอายุแล้วก็ใจ๋เตวบุตรเนี่ยก็คนนึ่งตี้เอาเกิบไปเหน็บตี้หน้าพระนะ ตี้บ่หื้อแดดถูกนั้นน่ะ ก็ได้มาเกิดเป๋นพญาเจ้าเมือง ต้านตังหลาย ได้เกิดเป๋นพญาเจ้าเมืองเนี่ย แหมคนตี้เอาหญ้าคานั้นไปเกิด ได้เกิดเป๋นอุปราช อยู่ในเมืองเดียวกั๋น มีทรัพย์สมบัติเหมือนกั๋น แต่อยู่คนละหนีกั๋น และก็เป๋นเปื้อนกั๋นตวย ต้านตังหลาย ตังสองได้อยู่ตวยกั๋น ต้านตังหลาย อี่ป้ออี่แม่ปี้น้องศรัทธา เพราะว่าธรรมเรื่องนี้เปิ้นก็สอนหื้อเฮาบอกว่า จะตุ๊กข์จะยากจะจ๋นก็อยู่ตี้ก๋านกระทำ ก็หื้อเฮาฮู้จักนั้น อริยสัจสี่ อริยสัจสี่มีอะหยัง มีตุ๊กข์ สมุทัย นิโรธ มรรค ถ้าเฮาตุ๊กข์เฮาก็ฮู้ว่าต้องมีเหตุ มีเพราะว่าเฮาตุ๊กข์เพราะหยัง เฮาเดือดร้อนก็เพราะอะหยัง เนี่ยนะ ต้านตังหลาย ถ้าคนใดต๋ามฮู้จักอริยสัจสี่นะ ต้านตังหลาย อริยสัจสี่นะ จะฮู้เลย ฮู้ธรรมตี้พระพุทธเจ้าเปิ้นเนี่ย องค์พระสัมมาสัมพุทธเจ้าเฮาได้ตรัสไว้เนี่ย ตี้มันเดือดร้อนตึงวันตึงวัน ตึงภายนอกและภายใน ก็เพราะอันเนี้ย อริยสัจสี่เฮาบ่ฮู้แต๊เนี่ย ต้านตังหลาย โอ้ จะออกนอกเรื่องแล้วหั้น จักมาก่อนเนาะ อ่ะ เข้ามา เข้ามา จะไปออกนอกเรื่องอะนะ ได้ไม่อุ้ยแต่ โอ้ บ่ได้ บ่ได้ มันจะไปนอกเรื่อง เอา สดเข้ามาใหม่ ต้านตังหลายเปิ้นฮู้จักอริยสัจสี่ อริยสัจสี่คือตุ๊กข์ สมุทัย นิโรธ มรรค ตี้เฮาเป๋นตุ๊กข์ก็เพราะเฮาฮู้ เฮาตุ๊กข์เพราะเฮามีเหตุ ทุกคนนั้นต้านตังหลาย มีกั๋นกู้คู่กู้คนตี้อยู่ด้วยก๋านกระทำ จะตุ๊กข์จะยากนั้นอยู่ตี้ก๋านกระทำ จะมั่งมีศรีสุขก็อยู่ตี้ก๋านกระทำ จะร่ำรวยก็อยู่ตี้ก๋านกระทำ ต้านตังหลาย จะเป๋นคนดีหรือคนบ่ดีตี้อยู่ตี้ก๋านกระทำหมด ธรรมเรื่องนี้เปิ้นได้สอนหื้อเฮาอย่างอี้ ต้านตังหลาย ในธรรมเรื่องนี้เปิ้นก็ได้กล่าวกับ มีในเมืองเมืองนึ่ง จื้อว่าเมืองปาราณสี เมืองปาราณสีนี่ก็มีเศรษฐี เศรษฐีสองคนเป๋นเปื้อนกั๋น อี่ป้ออี่แม่ เศรษฐีสองคนเนี่ยเปิ้นเป๋นเปื้อนกั๋น อยู่ในเมืองปาราณสี อยู่มาวันนึ่ง เศรษฐีคนนึ่งมีลูกมีญิง เศรษฐีคนนึ่งมีลูกป้อจาย เศรษฐีสองคนก็อู้กั๋นว่า โอ้ ต่างคนก็มีทรัพย์สมบัติเนี่ย เปื้อบ่หื้อทรัพย์สมบัตินี่หายไปไหน เฮาก็เลยเอาลูกมีญิงเนี่ยสองคนเนี่ย หื้อแต่งงานกั๋นแหละ แล้วเขาก็ได้เป๋นฝั่งเป๋นฝา ตี้ต๋ามตี้ปู่เศรษฐีเปิ้นได้หนีกั๋นเต้านั้น ตี้ตกลงปลงใจ๋กั๋น อยู่มาวันนึ่ง อี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยมตังหลาย อยู่มาวันนึ่ง อนิจจังทุกขังอนัตตาเนี่ย ต้านตังหลาย ก็เป๋นเรื่องธรรมดา สองคนเนี่ย สองคนผัวเมียอยู่ตวยกั๋น เมินเข้า เมินเข้า ต้านตังหลาย ก็ผัวของเปิ้นเนี่ย ลูกของปู่เศรษฐีตี้ป้อจายเนี่ยต๋ายไป แน่ ต๋ายไป ต๋ายไป ต้านตังหลาย เมียของลูกของเศรษฐีเนี่ยก็เอาผัวของเปิ้นเนี่ยลากไปเผาตี้ในป่าจ๊า ในป่า ตี้ไก๋ๆ คนเปิ้น แต่ก่อนนี่เปิ้นให้จะไปจ้วยกั๋น เมียเปิ้นก็ลากไปเผา ลากไปเผา ปิ๊กมา ต้านตังหลาย เมียของเปิ้นเนี่ย โอ้ ปิ๊กออกมาก๋างตางก็มาปะตี้แม่น้ำ ก็เลยฮ้อน ไปเผาผัวมาฮ้อน เอ้ย ฮ้อนขนาด ก็เลยลงอาบน้ำกับต้านตังหลาย เมียของคนตี้ต๋ายลงอาบน้ำ อาตมาบ่อู้แล้วเนาะ ต๋อนนี้นะ อู้บ่ได้เนาะ ลงอาบน้ำต้านตังหลาย ในแม่น้ำนั้นมีป๋าลอ ป๋านักต้านตังหลาย ป๋านั้นก็หันว่าแม่ญิงลงอาบน้ำ ปากั๋นมาต้อมตั๋วของแม่ญิงคนนี้อะ ตี้ลงอาบน้ำหั้นนะ ต้อมหยัง อาตมาหากก็บ่อู้นั่นเน่อ กึ๊ดเอาคนเดียวเต๊อะ ป้ออุ๊ย แม่แก้ว กึ๊ดเอาคนเดียวเน่อ กึ๊ดเอาคนเดียว แต่อาตมาบ่อู้แล้ว ถ้าอู้แล้วเขาจะมายับอาตมา พระอาตมาบ่อู้แล้วเนาะ สัมมาวาจา ก๋านอู้ได้ผิดเหมาะเนาะ แต่ในธรรมเปิ้นว่านัก อาตมาภาพบ่กล้าอู้เนาะ ก็แม่ญิงคนนี้ก็ว่า โอ้ ป๋าหมู่นี้อย่างมาเนี่ย มีตึงป๋าปู๋ป๋าแม่แล้วมาต้อมกูเนี่ย ถ้าผัวกูหันนี่นะ จะเอาจ๋ำมาตก เอาไปแก๋งเมื่อแลงนี่หมดนะ ว่าจะอี้หน้อยเดียว ต้านตังหลาย เดือดร้อนไปเถิงยมทูตปู๊นนะ กำบ่ดีอู้นะ เปิ้นว่าเป๋นกำบ่ดีอู้ในก๋างแม่น้ำ ยับเอานางนี้ขึ้นไปต้านนะ จะไปตกนรกแล้วกะ ยมทูตนะว่า โอ้ มึงนี่ปากบ่ดีแล้วเนี่ย เนี่ย ต้านตังหลาย กำอู้บ่ดี ระวังหื้อดีเน่อ กำอู้บ่ดี เฮาไปในแพะในป่า เปิ้นห้ามอู้ไปเลยนะ อยู่ก๋างแม่น้ำ อยู่นั่งเฮือก็ดี นั่งรถก็ดีนะ ห้ามอู้ไปเลย ต้านตังหลาย ก็ยับนางนี้ไป ยมทูตก็ถามต่างๆ นานาว่า โอ้ ป้อยมทูต เห็นลอ แม่ญิงก็ตอบว่า ฮู้ก่อว่าเฮานี่เป๋นลูกใผลอ ยมทูตก็ว่า กูนี่บ่ฮู้ว่าเป๋นลูกใผ ก็ถามว่ามึงอยู่เมืองคนนะ มึงเยียะหยังพ่อง เนี่ย ยมทูตถามเนี่ย แม่ญิงคนนี้นะ ต้านตังหลาย ยมทูตก็ไปเปียสมุดมากะ เปิด อ๋อ สมมุติว่าจื้อ แม่ญิงคนนี้จื้อว่านางแก้ว ผ่อก่อน นางนี้น่ะทำอะหยังไว้พ่องในเมือง เขาเปิด เปิด เปิด โอ้ กูบ่หันจื้อมึงเลยกะ โอ้ บ่หันจื้อก็ไปถามน้าเฮากะตี้อยู่เมืองคนมันกะ ปากั๋นไปถาม เปิ้นก็ว่า โอ้ อี่น้อยเนี่ยมันอยู่ในเมืองคนนี่นะ มันทำบุญทำกุศลไว้นักหนาปาป้านเน่อ จะบอกหื้อเนี่ย บอกกู้อย่างอะ ต้านตังหลาย แต่ตี้บ่าเดี่ยวเนี่ย มันยังบ่เถิงคาดต๋ายเตื้อ ยับมันไป มันเลยบ่จื้อ มันเลยบ่ออกตี้หั้นนี่ เลยป่อยนางนี่มา ต้านตังหลาย นางนี่นะ นางนี่ออกมา ป่อยหื้อมาเป๋นคนเหมือนเก่า ต้านตังหลาย อี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยมตังหลาย อันนี้กลับกล่าวเถิงพญาเจ้าเมืองปาราณสี เจ้าเมืองปาราณสีองค์นี้ปกครองบ้านปกครอง ชอบเอี่ยวป่า แหมอ อี่ป้ออี่แม่ เอี่ยวป่า ไปหลงป่ากะ ไปไล่สัตว์ ไปหลงป่า หลงจากต่างหุมต่างหาน หลงกั๋นไปคนตี้คนตาง ไปปะสละใจ๋ตุ๊กตาพักอยู่ตี้ต้นไม้หั้น ก็ถามว่า โอ้ ต้านละอ่อนหนุ่ม ป้อจายหนุ่มคนนี้ ต้านลุกตี้ไหนมาตี้นี่ ลุกตี้นี่มาตี้ไหน แน่ ถาม แล้วก็ใจ๋ตุ๊กตาถามว่า อี่ป้อลุกตี้ไหนมาตี้ ข้านี้เป๋นพญาเจ้าเมืองนะ อยู่ในเมืองปาราณสี ว่าข้าหลง หลงป่า หลงจากทหารมา เฮาจ้างต้านเนี่ย ปาข้าไปส่งตี้เมืองปาราณสีกำ ลูกเมียข้าจะรอ ว่า เอ๊ะ ตกลงกั๋นจ้างเรียบร้อยแล้ว ต้านตังหลาย ใจ๋ตุ๊กตาก็ปาป้อสิทธิ์พญาเจ้าเมืองปิ๊กบ้านปิ๊กเมืองไปเมืองปาราณสี เตียวมาได้เกิ่งตาง อี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยมตังหลาย โอ้ ได้เกิ่งตาง พญาเจ้าเมืองเป๋นปี้เข้าวะ ต๋าลายลวดต๋ายตั๊ดตี้ก๋างตางหั้น ใจ๋ตุ๊กตาบ่จ้างเยียะได้ก็เก็บสร้อย เก็บแว่น เก็บดาบ เก็บใส่ถุง แล้วก็เผาศพพญาเจ้าเมือง แล้วใจ๋ตุ๊กตาเลยไปตี้ในเมืองปาราณสี ไปบอกหื้อกับแม่พญาเจ้าเมืองว่า บอกแม่พญาเจ้าเมืองว่า โอ้ แม่พญาเจ้าเมืองเน่อ บ่าเดี่ยวนี้นะ ป้อพญาเจ้าเมืองเฮาเนี่ยได้ต๋ายอยู่ก๋างแพะก๋างป่าแล้วเป๋นปี้เข้าเนี่ย เฮาก็เลยเอาทรัพย์สมบัติเนี่ยมาเปี้ยหื้อต้าน ถอกทรัพย์สมบัติในถุงออกหื้อแม่พญาเจ้าเมืองผ่อ โอ้ แม่พญาเจ้าเมืองหันจะอั้น โอ้ อันนี้มันของผัวข้าเลยอะ ได้นั่งปากั๋นไห้ๆ หุยๆ ต้านตังหลาย เป๋นเรื่องธรรมดา มีคนต๋ายลอ อย่างบ้านเฮาต๋ายเขาก็ไห้กั๋นลอ เรียบร้อย แต่ต้านตังหลาย แม่พญาเจ้าเมืองก็เลยบอกหื้อป้ออาจ๋ารย์ในเมืองตี้หั้น บอกหื้อหมู่เสนาตังหลาย โอ้ บัดนี้นา บ้านเมืองเฮานี่นา ขาดหัวหน้าแล้วเน่อ กำโบราณเปิ้นบอกว่า บ้านใดเมืองใดถ้าขาดนะ คนบ่อยู่ 7 วันเนี่ย ผีจะเข้าอยู่นะ เมืองเฮาก็ได้อั้นนะ ถ้าขาดเจ้าเมืองนี่นะ พญาเจ้าเมืองนี่นะ 7 วันนี่มีข้าศึกมาเทียบเมืองเฮาแล้วเน่อ โป๊ดโธ่ ตกลงตกใจ๋อู้กั๋นต่างๆ นานา บ่าเดี่ยวนี้เฮาจะไปเอาใผอะ พญาเจ้าเมืองก็บ่มีลูกป้อจายสักคน บ่มีลูกแม่ญิงสักคนเอกอะ ตกลงกั๋นเรียบร้อยก็เลยตกลงยกเอาใจ๋ตุ๊กตาเนี่ยเป๋นพญาเจ้าเมืองปาราณสีตี้หั้น ต้านตังหลาย ด้วยอานิสงส์อะหยังต้านตังหลาย ใจ๋ตุ๊กตาเนี่ยได้เถิงได้เป๋นพญาเจ้าเมือง ก็เพราะว่าได้ไปซ่อมแซมหลังคาฮั้ว ตี้ฝนตกใส่พระเจ้า ตี้แดดส่องหน้าพระเจ้า ตี้เอาเกิบไปไว้ ตี้เอาเกิบไปนี้เมื่อก่อนนั้นต้านตังหลาย และแหมคนนึ่งต้านตังหลาย มีแม่ญิงคนนึ่ง แม่ญิงกุมารีคนนี้จื้ออุตรานี่นะ ได้หาบน้ำก่ายหน้าวิหารหลังนั้นนะ แล้วนิ้วมือเปิ้นพระเจ้ามันหัก แต่ใจ๋นั้นเปิ้นก็ขอน้ำนะ นางนั้นก็เกิดได้มาเป๋นมเหสีของพญาเจ้าเมืองตี้เป๋นใจ๋ตุ๊กตาเนี่ย โดยอานิสงส์ตี้ได้ไปต่อนิ้วมือพระเจ้า ร่วมกับใจ๋ตุ๊กตาต้านนะ โอ้ อานิสงส์นักหนาปาป้านเนาะ อี่ป้ออี่แม่เนาะ เนี่ย อานิสงส์นักหนาปาป้านเนี่ย เพราะฉะนั้นก๋านทำบุญทำไปเต๊อะ อี่ป้ออี่แม่ สร้างบุญสร้างกุศลไปเต๊อะ มันจะเป๋นบุญก้ำจูอุดหนุน ธรรมเรื่องนี้แมงสี่หูห้าต๋า จบตัดตี้นี่ ศรัทธาญาติโยม ตี้ป้ออุ๊ยแม่อุ๊ยจบตัดนี่ บ่าเดี่ยวนี้ใจ๋ตุ๊กตาตี้เป๋นพญาเจ้าเมืองนี่นะ จะเป๋นจาใดต่อไปนั้นก็เจิญอี่ป้ออี่แม่ฟังผูกถ้วนหกในวันอังคารหน้าเน่อ เอ้า เหลือเวลาน้อยเดียว ศรัทธาญาติโยมบ่โทรแล้วเนาะ อ้าว บ่โทรแล้ววันนี้เนาะ ถ้าโทรก็ตึงบ่ตัน ศรัทธา อาตมาภาพปิดโทรศัพท์ละ โทรก็ตึงบ่ตัน ทั้ง 5 นาทีเนี่ย หรือว่าจะตันอยู่ เอาลองผ่อเนาะ ลองผ่อเนาะ แม่อุ๊ยเนาะ เอาลองผ่อ เอาลองโทรมาเนาะ เอาสักสายเนาะ สักสายสองสายก็ได้เนาะ เพราะว่าเวลาเหลือ 6 นาที เอา 1 เอา 2 นาที เอาโทรมาเลย เออ โทรมาแล้วหันมาจ้อย อ่ะ โทรมาเน่อ 0828857225 เอาโทรมาเน่อ ภายใน 3 นาทีนี่นะ และอาตมาภาพก็จะลาแล้วเน่อ เอาเน่อ โทรมาเน่อ 0828857225 เอาโทรมาได้เลย เบอร์นี้เน่อ ศรัทธาญาติโยมเนาะ อันตะกี้โทรเข้ามือถือตี้อาตมาภาพใจ๊ อาตมาภาพปิดแล้วเน่อ ศรัทธาญาติโยม เอาลองโทรมาเน่อ อนุโมทนากับโยมกัญญา แม่นงรัก พิทองจา ตี้ได้เข้ามาผ่อเนาะ ศรัทธาญาติโยม โทรมาตี้เข้ามาถ่อ อันนี้อนุโมทนาเน่อ แล้วก็โยมอำพร กันทมีเน่อ บ้านสันเหมืองเนาะ เอ้า โทรเข้ามา เอ้า โทรมาแล้วเนาะ เจริญปอน เจริญปอน อยู่ตี้ไหน อ๋อ แม่อยู่บ้านสันป่าแดง ตำบลแม่สูน อำเภอฝางเจ้า โอ้ สันป่าแดงฝางเมื่อก่อนแม่ เจ้า อ๋อ จื้อแม่ทอง เออ แม่ทอง สันป่าแดงฝางเนาะ เจ้า เจ้า อ๋อ ฟัง ฟัง ท่านพระครูเตศน์ธรรมก็ม่วนแต๊ ม่วนดีเนาะ เข้าอกเข้าใจ๋เนาะ เออ เออ คนบุญเป๋นอี้แต๊ น่ากะ แม่ทอง แม่ทองนะ แม่จื้อแม่ทองเนาะ เจ้า เออ แม่ทองฝางเนาะ เจ้า เออ ยินดีนะแม่เน่อ เจ้า นมัสการเจ้า เจริญปอน เจริญปอน สายตี้สอง เจริญปอน ครับ ไหว้สาท่านพระครู ใผอยู่ไหน เจดีย์สามยอด ป้อบุญธรรม ป้อบุญธรรมเนาะ ครับ ฟังอยู่ ป้อบุญตาน ป้อบุญตานเน่อ ครับ ได้ยินดีนะป้อเนาะ ครับ ไหว้สา ขอบคุณนะป้อเน่อ เจริญปอน อ้าว เจริญปอน โทรเข้ามา โอ้ ใค่จะหมดเวลาแล้วเน่อ เจริญปอน เจ้า ไหว้สาเจ้า อยู่ตี้ไหน หัวผาขาวเจ้า โอ้ แม่หลวงสายฝน ยินดีนะแม่เน่อ เจ้า ไปบุญ เจ้า ไปเวยมาเวยนะแม่เนาะ เจ้า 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 ไหว้สาเจ้า เจริญ โอ้ มีเต็มเน่อ เจริญปอน เอามา เออ อยู่ตี้ไหน บ่าไก่ บ่าไก่ เออ แม่อุ๊ยอวน ขอบคุณนะแม่เน่อ เจ้า บ่ไปวัดกาวันนี้ บ่ไปวัดกา แข้งกอง โอ้ ปันหอมไปหายนะแม่เน่อ เจ้า เจ้า ก็แข้งกองบ่ได้ไปเลย เออ เจริญปอนนะแม่เน่อ เจ้า เลยมานั่งฟังธรรมเนี่ยนะ เออ เจริญปอน แม่อุ๊ยอวน เจริญปอน โอ้ย โยนมาแล้ว เอ้า เจ้า กราบไหว้สาเจ้าท่านพระครู แม่หยัง แม่ปณีฝาง โอ้ แม่ปณีฝางเน่อ ยินดีนะแม่เน่อ เจ้า กราบไหว้สาเน่อ โอ้ ชัดเจนดีนะเจ้า เจริญปอน เอามา มา เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู เอาว่ามา แม่สุเตี้ย ศิลาพร ศรีเตี้ย แม่ฮ้องละปูนเด้อ เจ้า ขอโทษเข้าใจ๋ดีเด้อ ยินดีแม่เน่อ เจ้า เทศน์ธรรมมาแล้ว แล้วก็บรรยายจ๋นแจ้ง ใช่ กิ๋นตานอะสังนี่มันตึงดีแต๊ๆ เลย ทำบุญน่ะเนาะ ยินดีแม่เน่อ เวลาหมดแล้ว เจ้า กราบไหว้สา สาธุเด้อเจ้าเด้อ เจริญปอน อ้าว เวลาหมด ศรัทธาญาติโยม อ้าว อำสายสุดท้าย อ้าว เจริญปอน สวัสดีเจ้า อยู่ตี้ไหน อยู่สุขดี อำเภอเวียงปานเจ้า อ๋อ เวียงปาน ลำปางกา เจ้า อ๋อ ยินดีนะแม่เน่อ เจ้า มาหิมตันไปทำอันไปฟังธรรมวัดมาเจ้า เออ ยินม่วนดีเนาะ เจ้า วันนี้อันวัดสุขดีเปิ้นกาอันทำอย่างนี้เก่าเจ้า เออ ยินดีเน่อ เวลาจะหมดแล้วแม่เน่อ เจ้า เจริญปอน อ้าว เวลาหมดแล้วเนาะ เวลาหมดแล้ว ได้โทรเข้าอัน 087 ดีเน่อแม่เน่อ โทรหมดแล้วเน่อ เวลาหมดเลย เวลาหมดเลย เวลาหมดแล้ว อ้าว เวลาหมดแล้ว อาตมาภาพก็ขอนำรายการมรดกธรรมกำเมืองนี้ จบลงตี้อี้กั๋นเน่อ หื้ออยู่ดีมีสุขกั๋นกู้คู่กู้คนเน่อ ปี้น้องศรัทธาญาติโยมนะ บุญรักษา อภรเน่อ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มาเต ภวัตวันตรายโย สุขี ทีฆายุโก ภวะ อภิวาทนะ สีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง